ރާއްޖޭގެ ސިޔާސީ މަސްރަޙް ހަލަބޮލިކޮށް، ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާލާ އެމްޑީޕީން ކުރަމުންދާ ކެމްޕޭނާ ބެހޭގޮތުން ދިޓީވީގަ ވާހަކަދައްކަވަމުން ޓޫރިޒަމް މިނިސްޓަރ އަޙްމަދު އަދީބް ވިދާޅުވީ، އިސްތިއުފާދެއްވި ރައީސް ނަޝީދު ބޭނުންވާހާ ގޮތަކަށް ކަންތައްތައް ނުވާ ކޮންމެ ދަނޑިވަޅެއްގަ ރާއްޖޭގެ ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާލާ، ސިފައިންނާ ފުލުހުންގެ އާއިލާތަކަށް ގޯނާކޮށް، އަނިޔާކުރުމަށް ގޮވާލާ، ޤައުމުގަ ހަމަނުޖެހުން ހިންގުމަށް މަސައްކަތްކުރުމަކީ ކަންބޮޑުވެވަޑައިގަންނަވާ ކަމެއްކަމަށާ، މިއީ އަބަދުވެސް އެމްޑީޕީން ކުރަމުންދާ ކަމެއްކަމަށް. އަދި އެމްޑީޕީއާ އެ ޕާޓީގެ ކެންޑިޑޭޓެއްގެ ގޮތުގަ ހުންނެވި އިސްތިއުފާދެއްވި ރައީސް ނަޝީދަކީ އަބަދުވެސް ރާއްޖޭގަ ހަމަނުޖެހުން ހިންގައިގެން ކަންކަން ހާސިލްކުރުމަށް މަސައްކަތްކުރަމުންދާ ބައެއްކަން މިއަދު ދިވެހިންނަށް އޮޅިފައެއް ނޯންނާނެކަމަށް މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރ އަދީބް ވިދާޅުވީ، އެއްބުރުން އިންތިޚާބު ކާމިޔާބު ކުރާނެ ކަމަށް ވިދާޅުވެ، ގަދަބަސް ވިދާޅުވުމަށްފަހު އެއްބުރުން ފެއިލްވެ، އެންމެ ފަހުން ސެޕްޓެމްބަރ 28ގަ ވެސް އިންތިޚާބު ނުބޭއްވި، ހުރިހާ ވައުދެއް އެކޮޅުކޮޅުން ޖެހުމުން އެކަމާ ކަންބޮޑުވެވަޑައިގެން ކަންކަން ފޮރުވަން މަސައްކަތްކުރުމަކީ ނަޝީދުގެ އާދައިގެ މަތިން ކަންކުރައްވާ ގޮތްކަމަށް. އެބޭފުޅުން ހަދާފައި މަކަރު ފަޅާ އަރާނެތީވެ، އެކަން ފޫބެއްދުމަށްޓަކާ މިއަދު ބޮޑު ހަމަނުޖެހުންތަކެއް ހިނގަމުން ދާތަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މިނޭވާގަ ފާހަގަކޮށްލަން ޖެހޭ، ރައީސް ނަޝީދު މިފަހުން އައިސް ބުނި އެއްވެސް ކަމެއް ހަމަ އެއްވެސް ގޮތަކަށް ދިމާވެގެނެއް ނުދިޔަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން އެއްބުރު ފެއިލްވެގެން މިދިޔައީ، އެއްބުރުން ކިޔައިގެން ނިންމަން އުޅުނު އެއީ ވަރަށް ބޮޑަށް ފެއިލްވެގެން މިދިޔައީ. އަދި 28ގަ ނަގަން އުޅުނު އެބޭފުޅުންގެ ފްރޯޑް ވޯޓް ފެއިލްވެގެން މިދިޔައީ. އަދި ހަމައެހެންމެ ރިސޯޓްތަކުގަ ކުރަން އުޅުނު މުޒާހަރާތައް ފެއިލްވެގެން މިދިޔައީ. އަދި ހަމައެހެންމެ އެބޭފުޅުން މި އަނެއް މިގައުމުގެ ހަމަހަމަކަން ނައްތާލާ އެމްޑީޕީން މިގައުމުގެ މައްޗަށް ވެރިވެގަންނަން އުޅުނު ކަންތައްތައް ވެސް ހަމަ ފެއިލްވެގެން މިދަނީ. އެހެންވެ އަޅުގަނޑު ފާހަގަކޮށްލަން މިބޭފުޅުން ދެން ކުރިއަށް އޮތްތާނގަ ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ފެއިލްވެގެން ދާނެ. ރާއްޖޭގެ ރައްޔިތުންގެ ދިރިއުޅުމާ އިޤްތިޞާދު އެ ސިނާއަތެއްގެ މައްޗަށް ބަރޯސާވާ ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާލަމުންދާ ދިއުމާ ބެހޭގޮތުން ވާހަކަދައްކަވަމުން މިނިސްޓަރ އަދީބް ވިދާޅުވީ، އެމްޑީޕީއާ އެމްޑީޕީގެ އައުވާނުންނަކީ އަބަދުވެސް ރާއްޖޭގެ ފަތުރުވެރިކަމަށް ހަސަދަވެރިކަން އޮންނަ ބައެއްކަމަށާ، އެމީހުންގެ މަޤްޞަދަކީ ކޮންމެ ގޮތަކުން ވިޔަސް ރާއްޖޭގެ ފަތުރުވެރިކަން ހަލާކުކޮށްލުން ކަމަށް. އަދި ދުނިޔޭގެ ފެންވަރުގަ ކުރިއަރާފަވާ ރާއްޖޭގެ ފަތުރުވެރިކަން ހަލާކުކޮށްލުމަކީ ރާއްޖެއާ ވާދަވެރި ގައުމުތަކުގެ މަޤްޞަދެއްކަމަށްވެސް އަދީބް ވިދާޅުވި. އަދީބް ވިދާޅުވީ، ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާލާ ކޮންމެ ފަހަރަކުވެސް ރާއްޖެއަށް ހީނުކުރާ ވަރުގެ ބޮޑެތި ގެއްލުމާ ކުރިމަތިލާން ޖެހޭ ކަމަށާ، ނަމަވެސް އެކުރާ މަސައްކަތް ދުވަހަކުވެސް ކާމިޔާބުވެ ނުދެއްވާނެ ކަމަށް. ބޮއިކޮޓް ކުރަން ރިސޯޓްތައް ގޮވާލާ އެއީ އާކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ހުރިހާ ކެމްޕޭން ވެސް ފެއިލްވެ އެބޭފުޅުން މަގުމަތިވެ މިއަދު އެބޭފުޅުން އެ ކަނޑަތު ކުރަމުން އެދަނީ އެންމެ ފަހުގެ މަރުހަލާ ދެއްތޯ. މިހާރު މީހުން މަރަން ގޮވާ، މީހުން ތަންތަން އަންދާ، އެ ހިސާބަށް މިހާރު އެބޭފުޅުން ދާންޖެހިފައި އޮތީ. އެބޭފުޅުން އެބަ އިނގޭ އެބޭފުޅުން ދެން މި ބަލިވަނީކަން. ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ މި އެބޭފުޅުންނަކީ ވަރަށް ބޮޑަށް މި އަނެއް ކަންތައްތައް ވެސް ގަބޫލު ކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ގައުމުގެ ތަންތާ ފަންޑިތަ ހަދާ، މި އަނެއް ކަހީނުން ގެނެސް އެހި ކަންތައްތައް ކުރަމުން ދާއިރު، ވަރަށް ގިނަ ބޭފުޅުން އެބަ ވިދާޅުވޭ އެތައް ކަހީނުން ވެސް ނަމަވެސް އެ ބުނެފިއްޔޭ އެއްބުރު ނޫނިއްޔަކާ ދެން ނުވާނެ. އެހެން އެބޭފުޅާ އެނގޭ މިހާރު އެއްބުރަށް މަކަރު ހަދައިގެން ވެސް އެބޭފުޅާ މިކަމެއް ނުވިކަން. އެހެންވެ ދެން މިހާރު އެބޭފުޅާ އެއޮތީ ހަމަ މި ގައުމު ފުނޑާލުމަށްޓަކާ ނުވަތަ މި ގައުމު ހަލާކުކޮށްލުމަށްޓަކާ ނުވަތަ މި ގައުމު އިނދަޖައްސާލުމަށްޓަކާ އެބޭފުޅާ ވާން ހުރި ހުރިހާ ކަމެއް ކުރަން ތައްޔާރަށް އެތަ. އިސްތިއުފާދެއްވި ރައީސް ނަޝީދު އިސްކޮށް ހުންނަވައިގެން، އެމްޑީޕީއާ ނަޝީދުގެ ގާތް ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ރާއްޖޭގެ ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ޕެޓިޝަނެއް ހަދައިގެން ބައިނަލްއަޤްވާމީ ފެންވަރުގަ މަސައްކަތް ފަށާފަވާއިރު، މި ޕެޓިޝަންގަ ބޭނުންކޮށްފަވާ ފުލުހުންގެ އަނިޔާވެރިކަން ދައްކުވައިދޭ ފޮޓޯތަކަކީ ނަޝީދު ވެރިކަން ކުރެއްވި ދުވަސްވަރު ކޮށްފަވާ މުޒާހަރާތަކުގެ ފޮޓޯތައްކަން ފާހަގަކޮށްލެވޭ.